บายดีพี่น้อง มา มาพี่น้องมา มากินแกงหน่อไม้พี่น้อง อันนี้อ่อมกบพี่น้อง มาพี่น้องมา แซ่บนำกันเด้อพี่น้องเด้อ หน่อไม้ก็ฮ้อนๆ อ่อมกบกำลังฮ้อนๆ เลยพี่น้อง ออกไปไสบ่ได้ กินแต่แนวนี้แหละพี่น้องเอ้ย แซ่บอยู่พี่น้อง มาเด้อพี่น้องเด้อ กินเพื่อพี่เพื่อน้อง บ่มีกับหยังแกมพี่น้องเอ้ย อ่อมกบใส่ผักหะพี่น้อง ผักมะระ แกงหน่อไม้ ใส่เห็ดอีหยัง เห็ดนางฟ้า แล้วก็เห็ดหูลิงพี่น้อง เห็ดหูหนู เห็ดกระตุน เห็ดกระตุนบ้านเฮาพี่น้อง อยู่ในบ้านคือเก่าพี่น้องเอ้ย บ่ได้ไปทางใด บรรยากาศก็คือว่าอยู่ในบ้าน บ่ได้ออกไปทางใดพี่น้อง กินผู้เดียว เมียเพิ่นเฮ็ดไว้เรียบร้อยพี่น้องเอ้ย บ่ได้เฮ็ดให้พี่ให้น้องเบิ่ง เพิ่นอ่อมกบ แกงหน่อไม้ เพิ่นจัดไว้ให้เรียบร้อยพี่น้อง แซ่บ กินข้าวยามมื้อแลงพี่น้องเอ้ย ข้าวยามมื้อแลง แซ่บ กินผู้เดียวก็แซ่บผู้เดียวพี่น้อง กินเพื่อพี่เพื่อน้อง หลายคน หลายท่าน ทุกคู่ทุกคนพี่น้อง ฟังโขงกินอยู่คนเดียว แซ่บพี่น้องเอ้ย ใบมะระก็ขมอำลำเลย แต่อ่อมกบ มะระขี้นก บ้านเฮามะระมังหะเออพี่น้องเอ้ย ใส่ แม่นบ่ ใส่ผักอันดังคมไปนำพี่น้อง แซ่บพี่น้อง แซ่บ กินยามใดแซ่บยามนั้น กินผู้เดียวคือเก่า มาเด้อพี่น้องเด้อ คำบ่ใหญ่หรอกพี่น้อง แต่ก็เพื่อพี่เพื่อน้องได้ ซดน้ำเบิ่งจักบาดก่อน ผักอีขม ตำขมนำ อ่อมกบ อ่อมกบ เกือบเบิดพี่น้องเอ้ย เหลือน้อยเดียวนะ โอ้ย แกงหน่อไม้ แซ่บหลาย โดนที่มากินเทื่อหนึ่งพี่น้องเอ้ย แซ่บคือเก่า กินอยู่หม่องเก่า เจ้าเก่าพี่น้อง กินยามใดก็แซ่บยามนั้นคือเก่า โอ้ เอา คลิปนี้ก็จบเพียงเท่านี้แหละพี่น้อง ฝากกดไลค์กดแชร์ด้วยพี่น้อง กดติดตามและกดกระดิ่ง เพื่อจะบ่พลาดคลิปต่อไป เพื่อเป็นกำลังอกกำลังใจให้พี่น้องเบิ่งทุกผู้ทุกคนพี่น้อง สำหรับคลิปนี้ ลาพี่น้องเพียงเท่านี้พี่น้อง บ๊ายบาย